아이고. 아이고. 뜨거워라. 안녕하세요. 왜 아는 척 안 했어요? 왜 아는 척 안 했어요? 어? 들어왔네.
아싸. 일어나야지. 안 돼! 어머! 한번 너무밖에 없다는데? 올 때가 절로 와도 되는 건데 여기 사이로 이렇게 들어가서 야, 씨, 나도 지렸는데 이거 그러니까요. 아이고, 안 돼! 와, 어이없게 또 막았다. 수비 안 하니? 걔는 어디니? 아이고. 또. 어허. 얘들아, 진짜. 그래. 아, 네가 더 빨라.
있는 거야? 얘들아 패스 말하자. 말하고 강하게 무릎 숙여서 뒷집에 앉아있어. 저로 가. 같이 그대로 들어가있어. 한 명 나와. 달라자. 빨리 밀고 나가라고. 바로 가 바로. 아니나 그렇게 크게 발 뻗지 말라고. 야. 얘들아 쳐줄 거야. 못다고 쳐줄 거야. 빨리 하자 말하면서. 안돼. 아이고 만들어서 해야지. 패스 당연히 줄 필요 없잖아, 그지? 발 앞에만. 에이. 야, 나팔 좀 찾아봐.
오호. 잘해라. 가자.
화이팅. 나가자. 아이고. 다시. 어이구. 누가 온 거야?